약보다 더 빨리 기침 멈추는 방법. 여러분 집에 이미 이것이 있습니다. 밤마다 기침 때문에 잠 못 들죠? 근데 의사들이 말합니다. 약보다 효과 좋은 기침 진정제가 바로 꿀물이라고요. 꿀은 목을 코팅해 자극을 차단하고 기침 반사를 억제합니다. 실제로 펜실베니아 의대 연구에서는 기침약 성분보다 꿀이 더 효과적이라고 밝혔습니다. 옥스퍼드대 연구에서도 꿀을 먹은 감기 환자가 항히스타민제를 먹은 환자보다 기침 횟수, 강도 모두 더 빨리 감소했어요. 심지어 감기 회복이 하루 이틀 빨리 오기도 했습니다. 마누카 꿀이나 생꿀은 항균, 면역, 강화 효과까지 있어 환절기 기침 감기 체질에 특히 도움됩니다. 1세 미만 아기들에게는 먹이면 안 돼요. 하루 한 스푼 따뜻한 물에 타서 드세요. 기침 멈추고 싶다면 오늘부터 실천하세요. 좋아요, 구독은 사랑입니다.